ފޮތް ކިޔާ ހިތްވާނެ. ދެން އެކަނި ކޮޓަރީގަ ލައްޕާލައިގެން އިނދެވެސް އެއްވެސް މީހަކާ ވާހަކަ ނުދައްކާ ހަމަ ފޮތް ކިޔުމުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރާނެ. ކަޅުސައި ވަރަށް ބޯ ހިތްވާނެ. އެންމެ ރީތި ކުލައެއްކަމަށް އާންމުކޮށް ފާހަގަކުރެވިފަ އިނީ ކަޅު ކުލަ. އަބަދުވެސް ކަޅު ކުލައިގެ އެއްޗިސް ލާ ހިތްވޭ. ދެން ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް ގެރިކިރު ބޯކިބާ އޭނަ އަމިއްލައަށް އަޅާކަން. އާއިލާ އެންމެންނަށް ވެސް އޭނަގެ ގެރިކިރު ބޯކިބާ މީރުވެގެން އޭނަ ލައްވާ އެކަންތައް ކުރުވާތަން ވަރަށް ފެނޭ. ދެން ކުޑައިރުއްސުރެ ވެސް ވަރަށް ގިނަ ކަންތައްތަކާ ވިސްނާ ފިކުރުކޮށް ސުވާލު އުފައްދާ ކުއްޖެއް ގޮތުގަ އާއިލާ ތެރޭގަ އޭނަ އިނީ ސިފަ. ދެން އޭނަގެ ވަރަށް ހާއްސަ ސިފައެއް އެއީ އަސްލު. އޭނަގެ ފަރާތުން އެއްވެސް އިންސާނަކަށް ގެއްލުމެއް ދެރައެއް ވާން އޭނަ ދުވަހަކުވެސް ނޭދޭކަން. ދެން އަބަދުވެސް ވަރަށް އިންސާފަށް ލޯބިކުރޭ އާއިލާ ތެރޭގަވެސް. ދެން އިންސާފު ނުލިބޭ މީހުންގެ ހައްގުގަ އަބަދުވެސް އޭނަ ވަކާލާތުކޮށް އަޑުއުފުލާ ހަދާ. ކުޑަކުދިންގެ ބަގީޗާގަ އޮތް ކިނބޫގެ ހައްގުގަ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭން ވެސް އަޑުއުފުލާ ސޭވް ދަ ކިނބޫގެ ނަމުގަ ޕޭޖެއް ހަދައިގެން އޭތި ކުޑަގޮޅިއަކަށް ލާފަ ބަންދުގަ ބާއްވާތީ އެ ވާހަކަ އަބަދުވެސް ދައްކާ. އިންޓަނެޓުގަ ވެސް އެ ވާހަކަ އެންމެ ފުރަތަމަ އަޑުއުފުލާ ވާހަކަ ދައްކަން ފެއްޓި މީހަކީ އޭނަ. ދެން ރާއްޖޭގަ އުޅޭ ބިދޭސީންގެ ހައްގުތަކާ އެ ބިދޭސީންނަށް ދޭތެރޭގަ ދިވެހިންނާ އަދި އެހެން މީހުން ވެސް ކަންތައް ކުރަމުންދާ ގޮތާމެދު ހިތްހަމަނުޖެހިގެން އަބަދުވެސް އެކަމާ ވަރަށް އަޑުއުފުލާ ތަން ފެނޭ. ދެން ހިއުމަން ޓްރެފިކިންއާ ދެކޮޅަށްވެސް އަބަދުވެސް ވަރަށް ވާހަކަ ދައްކާ އަޑު އަޅުގަނޑަށް އިވިފަ އެބަހުރި. އެގޮތުން ދާރުލްއާސާރުގަ ހުރި ތަކެއްޗަށް ބަޔަކު ގެއްލުމެއް ދީގެން އެކަމާވެސް އަޑުއުފުލާ، އެކަމާވެސް އެއްވި އެއްވުމުގަވެސް ބައިވެރިވެ، އެކަމާ ދެކޮޅަށް ވެސް ވަރަށް ވާހަކަ ދައްކާ އަޑު އަޅުގަނޑަށް އިވިފަ އެބަހުރި. ދިވެހި ބަހާ ތާރީހަށް ވަރަށް ލޯބިކުރާކަން ވެސް އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވިފަ އެބަހުރި. އަދި ދިވެހި ތާރީހަށް ވެސް ވަރަށް ގިނަ ދިވެހި ތާރީހުގެ ވާހަކަތައް ވެސް ދިރާސާކޮށް، ވަރަށް ގިނަ ދިވެހި ތާރީހުގެ ވާހަކަ ފޮތްތައް ކިޔާ ދިރާސާކޮށްފަ އޭނަ ހުންނާނެ. އޭނައަކީ ބޮޑުބެރާ ސަގާފީ މިއުޒިކަށް ވަރަށް ލޯބިކުރާ މީހެއް. އަދި ޣަޒަލް ކަހަލަ އެއްޗިހި ވަރަށް ޖަހާ އުޅޭ ކަމަށް އަބަދުވެސް ފާހަގަކުރެވޭ. އަދި އެގޮތުން ދޮހޮއްކޮބެއަކީ އޭނަގެ ވަރަށް މަގްބޫލް ފަރާތެއްކަން އަޅުގަނޑަށް އެނގޭ. އަދި ހަރުކަށި ހިޔާލުގެ މީހުންނާ ދެކޮޅަށް އަބަދުވެސް އަޑުއުފުލާތަން ފެނޭ. އަދި ގޭންގުތަކުންނާ ގުރޫޕްތަކުން ހިންގާ މާރާމާރީއާ މީހުންނަށް ލިބޭ އަނިޔާއާ ދެކޮޅަށް އަބަދުވެސް ވަކާލާތު ކުރާތަން އެންމެންނަށް ވެސް ފެނޭ. Bachelor of Arts degree major in Communication and Journalism, English Literature and Functional English, Management University މައިސޫރުގަ ޖޫން 2009ގަ. ކިޔަވަން ދިއުމުގެ ކުރިން ވެސް މިއަދު ނޫހުގަ ފޮރިން އިންގްލިޝް ލެންގުއޭޖް ޓްރާންސްލޭޓަރ ގޮތުން މަސައްކަތް ކުރި. މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގަ ފިއުލް ކޮލިޓީ ކޮންޓްރޯލް އޮފިސަރަކަށް ވެސް މަސައްކަތް ކުރި. ޖަޒީރާ ޑެއިލީގަ ވެސް މަސައްކަތް ކުރި. International Federation of Red Cross and Red Crescent Society of Maldives-ގަ ވެސް މަސައްކަތް ކުރި ކޮމިއުނިކޭޝަން އޮފިސަރ. ގެއްލިގެން މިއުޅެނީ ހަމައެކަނި ނޫސްވެރިއެއް ނޫން، މީ ދިވެހި ރައްޔިތެއް. ގެއްލިގެން މިއުޅެނީ އިންސާނެއް. އެއްވެސް މީހަކު ގެއްލުމަކީ އެއްވެސް މީހަކު އެދޭނެ ކަމެއް ނޫން އަޅުގަނޑަށް ހީވަނީ. ދެން ސަރުކާރުން އަދި ހާއްސަކޮށް ޕޮލިސް ސަރވިސުން ހުރިހާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން ދިރިއުޅުމަށް މިދަނީ ވަރަށް ބިރުވެރި، ވަރަށް ނާމާން މާހައުލެއްގަ. އަޅުގަނޑުމެންނަށް އެއްވެސް ޔަގީންކަމެއް ނެތް މިއަދު މިތަނުން ނިކުމެގެން ދާއިރު ދެން ގެއްލުވާލާނީ އަޅުގަނޑު ނޫން ކަމެއް.